ผัดฟักทองจ้ะ เอากระเทียมใส่แล้วก็เจียวหอมแล้วก็เอาอันฟักทองใส่จ้ะ แล้วก็เอาน้ำใส่เด้ สูตรทางนี้ใส่สุกแล้ว แล้วก็จั่งสิเอาไข่ใส่นะจ้ะ ข้อยทุบไข่มือเดียวก็เป็นเด้อ บ่ได้เป็นแต่พ่อใหญ่กระทะฮ้างเด้อ เนี่ยจ้ะ ใส่ไข่ กะว่าไข่สุกก็พอแล้วจ้ะ ผัดก็สิอาจคนละสูตรเนาะจ้ะเนาะ ใส่โหระพากับต้นหอม ถ่ายเอาเองล่ะ ลูกเขาบ่ว่าง อ่ะ เนี่ยจ้ะ ผัดไข่ใส่ฟักทอง บ่หมุนเด้อจ้ะเด้อ ตะไคร้